各位叔伯兄弟阿哥嫂，大家好啊！我今朝早起床咧，首先睇嘅天氣預報，今日居然要落水喎。不過我嘅第一選擇呢，都係來寮口個番禺夏慤街道辦寮口大隊嘅。我嚟寮口大隊嘅識得好多朋友啊，好多伙計佬都係來嘅寮口村噶。今日呢，我個第一選擇肯定來寮口嘅揾隻新釣圍俾大家。依家出發啊，大家去睇睇。寮口村嘅有幾隻細村莊啊，嗱，嗰係上寮口。嗰度嘅係下寮口，下寮口，打雷吧。下寮口路邊嘅呢有一隻坐公巴個涼亭嘅，就個番禺條黃泥路入，嗰邊嘅係種植基地。今晚嗰條黃泥路一直開入去，嗱，經過那條高壓線再往前開多100米左右，今日個位置呢就喺那邊哈。我帶大家入去睇一睇，嗰邊嘅呢環境乾淨又安靜。萬人炒，你嘅釣魚真係相當舒適噶啦。就個條黃泥路一直開車入來，具體個參照物呢就係幾有間火煎屋，往左手邊睇，走幾下去你睇，個番禺嘅就有隻位置咧。我嘅第一想法就係嚟幾釣魚。我啱先嚟嘅試咗下，嗰啲草啊生得太堅固啦，我攞竹都冇拱得開。我依家需要呢打一張吊台輔助一下，我要企出去呢才開得到嗰隻位置啊。時間使咗差唔多2個鐘頭啊，全身濕了。開嗰隻位置特別辛苦，最辛苦係開嗰隻位置啦。嗰啲草生得好結實，再加上依家呢又落水，等水停嚟咗，我再執嗰隻位置就差不多啦。歡迎各位老伙計嘅光臨，嗰隻位置大家可以放心來哈。908在那邊哈，我嗰隻位置正對面嘅有間白色嘅屋，非常好人噶嗰隻位置啊。岸邊呢佢又係硬地啦啩，大家可以執一執。坐喺岸邊嘅就可以釣出去啦，坐喺岸邊嘅14.5米就可以釣個番禺啦，大概米幾水深，釣頭靚啲水深好標準，準備好釣魚嘅料啫，都係老配方，明的一份，幼靈鮮一份，小靈出尾清，水嘅比例1比1，將啲料校引佢，等10分鐘左右就可以啦。釣魚就先打鍋哈，用嘅係西部風02秒有顆粒，清香味。1扎2扎，鍋料唔好打太差啊，打嚟就漂入水啦。今日魚竿呢使用4.5米嘅長度，其實大家睇到係走水嘅話，水深呢大概1.2米至1.5米左右哈。走水嘅情況下，我依然係使用指線加燃料法哈，令得咁漂，又不失去靈敏度。我個習慣都係提前開熱釜啊。空軍係冇可能噶，即係睇釣得幾多嘅，釣1條又係釣20條又係釣，係咪？好多兄弟對我隻解魚器好有興趣係乜嘢？大家問嗰隻係乜嘢話？其實就係短針啦，嗱，只不過呢我將嗰隻短針呢用鐵鉗啊整勾出來。點解呢？因為我以前成日洗魚釜啊，嗰啲係鋁合金噶，經常釣得多魚嘅飛科咁，成日整爛嗰啲金屬。一年釣爛10幾隻魚釜吧，我乾脆慳啲錢啦，整一隻鐵勾器咁樣呢，一中到魚就直接一勾就解啦。隻漂有動作啊，頂漂話應該係土領入鍋嘅喎，正釣到第5竿嘅喎。好，我就มาลั่นละฮะ再來呢睇下隻漂喐嚟頂kìa，落飛喎，第一條入釜啫，嘿嘿。頂漂係嘢嘅，絕對唔係羅非。控穩，唔好衝入草。呀，土靈見到啦，嘅嗰條大，哇，爽嘅，呢個係牛，呢個係下牛，我都揀啦。
mình dạo phiêu liềm mà họ nản mà thấu là nhá vô cái hay kinh loại đây hi hi cầu lên thấu lên trong đó suối trong chín đâu cái wow này hết cả hàng không gì chị hậu ô phụ đại thiếu hiểu chuối căm đại thiếu hiểu chuối liền thiếu hiểu chuối đã đi chơi đây có phải hiện đại暂时收乾淨嘅具體原因大家睇到嗱邊隻天啊全部黑了咧今日打雷打得好犀利等陣呢個舊雲就吹得佢醒咧落雨之前快收乾嚇今日打雷打得太猛咧落水我咪怕打雷嗰種位置呢非常可以嚇有土靈有山曱甴有翹嘴其他品種暫時也未釣到可以值得開發嗰種位置我睇睇今日嘅收穫啫嚇嗰隻係新位置㗎土靈冇篩其實冇篩㗎如果俾我可以釣耐啲時間啊收穫硬可以好先放過去先位置幾時都嚟嘅mà cháu đã lắc à等大家đặt hàng à可以kinh sáng lại cái điều